is the beginner. Oscorp Tower. Progress. Hey there. เฮ้ย Hey. เว้นสเตฟานี่เหรอเนี่ย You're brave. We're going to be careful here. I'm not supposed to be here after hours. มองรอบๆ Better than the first time I snuck in. That was not fun. We're not sneaking. เว้นน่ารักจังเลยอ่ะ Weird things happen here after hours. Stuff that Dr. Smythe's trying to get rid of.A bad guy, you know. He wants to turn this company around. Yeah, that's what the video said. So, what exactly is rotten in the state of Oscorp? I think they're continuing Dr. Connor's work, cross-species experiments. Come on. Whoa, no! Like making more lizards? Making more everything. I'm not sure, but we're gonna find out tonight. Oscorp has the genius. ตอนนี้อยู่ในตอนไหนวะเนี่ย Why can't it be a benefit? มาทำงานที่ Oscorp เหรอ That's why I came back.And Dr. Smythe wants to change things. I know. His brilliant research will usher in a new era for all humanity. Huh. Okay. Just wait a second. Nature to man. Man to machine. กำลังผลิตหุ่นยนต์ The path to our future. Well, we're definitely safe out here, because we'll never get in. We're in. Keep your head down.แม่ยังก็ไม่มีคนเห็นไอ้พวกนี้ไม่เห็นเฉยเลยไอ้กลมแค่นี้เองไม่เห็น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 ไม่นี่มันเลโน่นี่หว่าที่เป็นหัวแรกอะระวังระวังดีนะปิดกระจกทันเฮ้ยเกิดเรื่องแล้วดูอะไรดิไม่เป็นไรนะเกวนเป็นแค่ตกใจกลายเป็นไอ้นี่แล้วเหรอเป็นเหมือนด็อกเตอร์เกวนแล้วแบบนี่เพื่อนฉันปีเตอร์ปาร์เกอร์เจ็บอะไรไหมไม่เป็นไรอ่ะไม่totally to blame doc I แค่มาเยี่ยมเยียนเฉยๆนะเจอละเดี๋ยวของดีอัสคอบYou worked with Connors, right? Funny finding you here now as I waste my time trying to dispose of these cross species. So this is a cross species. หน้าตาเกรนนี่เหมือนวงพังอะไรก็ไม่รู้ How many more do we keep here? แต่ตาสีเขียวอ่ะเฮ้ย The experiments have stopped. Just not as early as I'd hoped. No more humans turning into animals like Connors did. But what you see here is what happens when an animal gets a nice dose of human DNA. Here, follow me.I trust you'll keep everything you see in the strictest confidence. ทุกอย่างนี่เป็นความลับความลับระดับชาติเลยไหมเนี่ยโอ้โหเข้ามาข้างในเยอะแยะเต็มไปหมดเลยเว้ยนี่ตัวอะไรก็ไม่รู้นะ Another one of these cross species? Cross species? This is crazy. The lizard almost destroyed the city. What rational mind would continue to create these things?Changing the ethics of a large corporation takes time. Now, some scientists argue that these pathetic creatures have some benefit. เรามาดูอะไรวะเนี่ยดูการทดลองอ่ะ As of tonight, these cross species disappear. We're shipping them to our bio lab for safe disposal. Out of sight, out of mind. Has this ถ้ามันพังกระจกขึ้นมาทำไงเนี่ยวันดี They went farther with Connor's work than we realized.พี่ชื่ออะไรล่ะครับพี่ไม่มีหำล่ะครับฮัลโหลเอาหนีละถามแค่นี้ไปเลยแล้วจะขี้อายแล้ววะI want to keep you human, Parker. Let's keep moving. Is there a cure? Well, for these things, no. They were never human. เดินไปดูก่อน section หนึ่งFor the poor humans it infects. สวัสดีครับทุกคน Attempts to develop an antidote have been unsuccessful.
I don't want to seem cruel, but you have to understand that thing is pure vermin. Creatures like this brought Europe to its knees. ไม่มีอะไรเลยอ่ะมันหลบนี่ไงมันไปหลบอยู่เนี้ยขี้อายเหรอครับฮัลโหลพักแค่นี้เฮ้ยI don't think he likes me. That's strange. It only reacts like that when it's around other. คิดว่าเขาชอบฉันนะชอบบ้าอะไรล่ะจะขยับมือไอปีเตอร์ Like robots, biological creatures are unpredictable. Much ลงลิฟต์ Unpredictable. ผมไปอาบน้ำก่อนนะครับได้เลยครับผมแล้วมาดูใหม่นะจ๊ะ This has to be the strangest office tour I've ever been on. Don't worry, Parker.Our next stop is the nanobot lab. Once you see it, you won't want to leave. Hey, excuse me, Dr. Smythe. I need someone with special clearance to help me take this down to B sector. I don't have time for this. อะไรอ่ะ Gwen, maybe it's an alien layer here. You can deal with some of this bureaucratic nonsense. A punishment for trespassing. Go with him and catch up with us when you're done. Doctor, I think I'll escort her. You know, make sure she doesn't get...เหมือนจะเป็นสัตว์ทดลองหรือว่าคนทดลองเป็นคนนะเนี่ยโดนทดลองหรือจะเป็นเอเลี่ยนวะ Sure Dr. Smythe Come on Pete Great meeting you Doctor Likewise Parker น่าจะเป็นคนนะครับอันนี้ Is that จำได้นี่ตัวอะไร Kidding me That's taking things a little far isn't it It's a terrible legacy but Dr. Smythe says we're putting it in the past I believe him เชื่อละWhat did you do to it? What the what? I didn't do anything. Peter, I think it senses your blood. It matters. It's clearly reacting. พี่ระวังมันพังมานะเว้ย Oh my god! ชิบหายละกระจกแตกเอ้ยกระจกมึงไม่มีความทนทานอะไรเลยเหรอจับตัวอะไรมาเนี่ยเอาอะต้องมีการจราจรอะไรเกิดขึ้นแน่เฮ้ยทำอะไรสักอย่างดิเอเลียก่อนไม่อยากจะห่างเธอเลยอ่ะเฮ้ยเดี๋ยวมันแหกออกมาหมดแล้วอ่ะกรรมงานงอกเว้นมีกินกาก็มีว่ะเออชิบหายละ This can't be happening No Gwen look at me Gwen ชิบหายละเฮ้ยเชี่ยตัดแฟนกูไม่นะโอ้ใส่ใส่ชุดเลยวะใส่เร็วมากเลยมาวิ่งเอ๋เกวนพี่มาแล้วกดอะไรวะเนี่ยกดเดี๋ยวนี่แหละน่าจะโอเคแล้วอาบีมาเรียบร้อยวิ่งเอกระโดดเกวนโอเคI'll be fine, thanks. Get me to the quarantine area. I can help you save the other scientists from here. Where did they come from? Look like they want to eat me for lunch. They've been programmed to defend us against cross species, which I guess you technically are. So, yeah, watch out, Pete. Okay. Oh my God! Did you see that? Put me down. Get you out of here. Maybe you can web swing across. ตรงเลยนะอ๋อ RT Yes If these things get out of us I don't want to think about what ifs right now Yum I see robots watch out ย้อน Does every robot have to attack me กดอะไรอ่ะ All species detect สามเหลี่ยมเพื่อหลบสวยอาบี
I need your help. Hold. เปิดอะไรไว้เนี่ยเมื่อกี้ไปต่อครับผมนี่ไงตรงนี้เลี้ยวซ้ายตามกันมาเลยเว้ยRight. Oscorp security system. Oscorp security. On the other side. Stay here, boy. โอ้โหเลเซอร์โคตรเยอะเลยเฮ้ยเนี่ยกดประตูเปิด RB ชิบหายละอ๋อเดี๋ยวนะเดี๋ยวนะRB โหอย่างนี้ไม่บอกวะเยี่ยมขอเล็งให้โดนด้วยเหรอ Find a way to open the sealed door from the other side นี่พัดลมหยุดหมุนโคตรอลังการน่ะบอกเลยหมายถึงว่าเลเซอร์นะโคตรอลังการซับไตเติ้ลออนโอเคเล็งเหมือนเดิมเข้าไปในช่องแอร์เย้ค่ะภาพนี้โคตรคลาสสิกเข้ามาโอ้แมนมาเลย LB LB และ RB เข้ามาดิครับแค่กดทันก็เป็นก๊อตแล้วอ่ะสวยเฮ้ยมันดีนะเนี่ยบอกเลยว่าภาคนี้ไม่เคยเล่นเลยไปหลังกลับเป็นเดี๋ยวพี่พาไปก็ขั้นตอนแรกคือกลับไปหรอวะไปทางเดิมใช่หรือไม่โอเคเรียบร้อยเคลียร์ I need to get the others before this really gets out of hand Pete I think we both know that this is already out of hand Dr. Smythe will have some answers find himI'll try, but Gwen, I have to ask, what's gonna happen to you? I don't know, but it's not going to be good. I'm infected, Pete. We all are. You remember what happened to Connors? This only leads to one thing. Yeah. But what about the antidote? If it worked before, then... Connors was exposed to an earlier strain. You couldn't even call it a virus back then. It's evolved, mutated. There's no antidote to cure this.What if I stop all the cross species? There's no question they should be stopped, but even if they are, there's still a risk that the virus will spread. Gwen, stay calm. I'm not gonna let anything happen to you, okay? We'll figure it out. I'll find Dr. Smythe and the others. Hopefully, it's not too late. Wait, Peter. Take the Oz phone on the table. The what? It's the name of the Oscorp phone. It's still a prototype, but at least I'll be able to call you. Okay.I'll get back as soon as I can. New upgrade. Yeah. ค่อยดูแล้วกันเอาบังคับให้ดูเลยเหรอดูก็ดู
เลเวล1 Attack Damage จัดไปดิครับอันที่2ไม่ได้วะคูณ10จัดไปเรียบร้อยหมดสวัสดีครับสวัสดีครับYes, สวัสดีท่านสมาชิกด้วยนะครับผมสวัสดีครับสวัสดีน้องสลาวุฒิด้วยนะครับขอบคุณที่มารับชมในวันนี้ และนี่คือเกมแบทแมนนะครับผมyou have no ideaคือสมัยแต่ก่อนเนี่ยคือเกมมันโหลดดิ้งนานกว่าปกติทุกวันนี้คือโหลดเร็วมากๆอะแมนฮัตตัน4ชั่วโมงถัดมาพี่หายไปไหนมาตั้งหลายวันโอ้พี่ทำงานครับผมไม่ว่างเลยแล้วคิดถึงทุกคนนะครับคนเหมือนเคยนะครับผมอุ้ยตึกออสบอร์นอยู่ใกล้นี่เองออสคอปออสคอปก็น่าจะเป็นตึกของออสบอร์นนั่นแหละผู้จัดจำหน่ายคนเดียวกันโดด RT Peter Gwen you okay I don't know I have to stay at Oscorp till we find an antidote we can't risk เฮ้ยโดดลงไปดูข้างล่างหน่อยดิเป็นไงมั่งจริงๆสมัยก็โอ้ยทำดีนะเนี่ยบอกเลยสวัสดีครับทุกคนสวัสดีสวัสดีนี่ Whoa What is that เกิดอะไรขึ้นเนี่ยไหนดูหน่อยสินี่ไงนี่ทำไมเป็นลูกกัปตันอเมริกาวะมาร์คก็ด้านข้างมีอะไรไปเนี่ยจดหมายอัปเกรดวิชเอาอัปเดต new form your energy updates I think I'm gonna love this phone ข้างบนนะครับไปเลย let's go come on man วิ่งอย่าทำให้ตาลายสิครับเฮ้ยข้างบนเยี่ยมนี่คืออะไรอ่ะอ๋อยังไม่ถึงไปนี่ไงจุดที่เราจะไปเดินAs you can see, the creature has stopped its rampage in the center of the park. Now that we can have a good look, we can confirm this is not the same reptilian creature that recently terrorized Manhattan. ขอบคุณที่แชร์ขอบคุณที่กดไลค์ให้ด้วยนะครับขอบคุณครับคุณสลาวุฒิโอ้ยคนดีคนเดิมเลยนี่ไงนะคนเราอ่ะขาดคนแบบนี้แหละคนนี้แหละชิบหายละตัวอะไรวะเนี่ยโอ้ my god ใช่แล้วนะครับขอบคุณมากๆเลยครับผมง้อโอ้โหตัวโคตรใหญ่เลยโอเวอร์คิวมันมาพร้อมกับตัวอะไรก็ไม่รู้นะข้างล่างมีไดโนเสาร์ด้วยยิ่งการเฮ้ยมาบหนึ่งดอกเปิดก่อนให้เปรียบนะครับออกเลยเฮ้ยอันนี้เฮ้ยจุดสีส้มมันคือจุดสีส้มคือจุดอ่อนของมันจุดสีส้มคือปัจจอนมาดิครับบอกเลยครับเฮ้ยติดเดี๋ยวต้องหาดูจุดสีส้มมันอยู่ไหนวะอยู่ไหนวะเนี่ยหรือต้องตีมันก่อนตีไม่ได้นะเฮ้ยลบ yes สวยรอหลบมันแล้วกันมันเปิดไฟชุดก่อนรอมันเปิดก่อนน่าจะใช่นะโอ้ my god เลเซอร์ที่มันสึกคนชนเทพเฮ้ยเจอแล้วสวยวู้ฮู้แหลมเฮ้ยยางเยอะ
หนีเร็วดีก็ดีก็ดีก็มันยิงมั่วเลยดีกว่าไม่จับตัวเราไม่ได้หรอกเพราะเราคือสไปเดอร์แมนเดี๋ยวมาว่ะเฮ้ยลบตีลบเยสเคดึงลงมาล่วงไปหนึ่งตามีกี่ตาวะเมื่อกี้โคตรเยอะเลยโดดก่อนหนีก่อนเฮ้ยจับเราไม่ได้หรอกก็มาดิครับมาด้านซ้ายหลบให้ทันหลบให้ไวก็มาดิครับเกือบตูดแทงสไปเดอร์แมนลมสงสัยระบายความร้อนเริ่มหัวร้อนแล้วดิว้าตกต่อไม่มีไอ้สีฟ้าๆด้วยตรงเนี้ยเราต้องตีมันเปล่าวะเดี๋ยวรอดูก่อนรู้สไปเดอร์เว็บอ๋อยิงสไปเดอร์เว็บสวยไปเห็นเราแล้วเฮ้ยโดนเข้ามาเมื่อกี้เกือบซ้ายมั่งยี่ไนส์สวยเยี่ยมเรียบร้อยไงต่อเอาเปิดหัวเหรอเรียกว่าเผาหัวหายละจรวดยิงเข้าตาเลยปึ๊บเรียบเลย Objective Completion นะครับโอ้ยล้มแค่แป๊บเดียวเองอ่ะโอ้โหจะบอกว่าสไปเดอร์แมนเก่งก็ใช่อีกแหละแต่ว่าคนเล่นก็เก่งอีกเหมือนกันแหละนะจะชมใครก็ไม่รู้นะเรียกว่าชมคนเล่นก่อนก็แล้วกันผมเป็นแฟนพันธุ์แท้ช่องพี่ด้วย ขอบคุณมากเลยครับมันได้ยนต์แล้วใช่ไหมล่ะเก่งมากเลยมันเออว่ะที่ผมก็เพิ่งเคยเล่นเหมือนกันนะเนี่ยภาคเนี้ยอันนี้คือภาค The Amazing Spider-Man ภาคที่1นะครับผมจริงๆจำได้ว่ามันมี2ภาคนะครับอยากมันมันแบบไม่ต้องดูหมอลำเลยคือมันมากYou see, it's not the new cross species themselves that alarm me so much as the deadly virus that's resulted as a side effect. And you say it's infected half my former colleagues. And Gwen. And our only hope is what? Alistair Smythe and his band of killer robots to destroy the city worse than the virus could ever hope to. There has to be another way. Well, you don't think I broke in here just to tell you the good news, do you? นี่คือท่าเบสิกของ Spider-Man.ก็คือกับหัวคุยนะครับกับหัวคุยนะไม่ใช่กับหัวอย่างอื่นนะต้องพูดแบบค่อยๆพูดกับหัวคุยไม่ใช่กวยหัวขับนะครับกวยหัวขับไม่ใช่ no matter what happens when it's all over you must bring me back here nowไม่มีใครหรอกแถวนี้บอกกูมา
As soon as I get this door open, you run as fast as you can, okay? สวัสดีครับ สวัสดีครับ Got it. ท่านสมาชิกชมรมคนชอบสวัสดีท่านสมาชิกชมรมด้วยนะครับผมอัปเกรดอ๋อตัวนี้คือแมปแมกกาซีน 0/8 อันนี้ต้องเก็บเหรอครับคุณพี่โอเคก็คอมแบทบูทจัดไป1ดอกเวฟเราไม่ค่อยเท่าไหร่อ่ะเราตีนิดหนึ่งงั้นเองอ่ะอัปเกรดไม่ได้อันนี้อัปเกรดได้ครับเวฟไปทีละอันแล้วกันผมติดตามพี่ตอนไหนสวัสดีครับผมมีคนไม้นี่หรือเปล่ามีคนมาหลอยกดหรือเปล่าครับหลบครับโอเคแล้วก็อันนี้น่าจะต้องไปดูในแมปนะต้องออกไปก่อนป่ะแต่ก่อนอื่นต้องหาทางออกก่อนป่ะวะน่าจะออกทางนี้โอเค Breaking out one of the biggest threats we've ever seen from a mental asylum เดี๋ยวพอแจ้งตื่นขึ้นจำได้เลยเหรอจริงเหรอโอ้แต่คือถ้าปกติเนี่ยของผมเนี่ยจะไม่ค่อยแจ้งเตือนสักเท่าไหร่นะครับแต่ว่าช่วงนี้ก็ไม่รู้เหมือนกันว่า Facebook มันอัปเดตหรือว่ายังไงเพราะปกติแล้วเนี่ยคนจะมาบอกว่าเฮ้ยพี่ของผมมันไม่ค่อยแจ้งเตือนเลยอะไรอย่างเงี้ยเพราะว่าผมอาจจะนานๆมาทีนะครับก็มันไม่ค่อยแจ้งเตือนอะไรสักเท่าไหร่นะครับแต่ว่าคราวนี้มันแจ้งเตือนไปผมก็งงเหมือนกันแต่ขอบคุณที่มารับชมและมาติดตามกันด้วยนะครับผมและก่อนอื่นเราไปดูว่าเราจะไปทางไหนกันตอนนี้เรากลับมาที่เดิมใช่ไหมเนี่ยพี่เก็บอะไรได้วะ25 XP แมกกาซีนแมกกาซีนที่ไม่ใช่ปืนอันนี้คือแมกกาซีนที่เป็นหนังสือนะครับผมคนละอย่างกันจริงฮะใช่ไหม Connor's getting time off ผมไม่ค่อยมาไงนานๆมาทีไงมันก็เลยแบบว่ากูไม่แจ้งเตือนให้มึงดีกว่าอะไรเงี้ยก่อนหน้านี้นะไม่มันอันล็อกชิบหายมึงทำอะไรไปเนี่ยเอ้าก็มึงยิงกูไม่โดนนะมึงช่วยกูชิบหายแล้วก็ความผิดของมึงไม่ใช่เหรอOkay, I'll help you clean up this mess. Okay, okay. เดี๋ยวจะช่วยแล้วกัน Shoot me in the back. Shoot you right now. Get out of here. I'm going. Just don't expect a friend request. โดนด่าเฉยว่ะเดี๋ยวจะช่วยเองนะเพื่อนเดี๋ยวก็ปล่อยมึงโอ้ขึ้นไปข้างบนโอเคตรงนี้ต้องออกไปตรงนี้สินะโอ้โหคุกวุ่นวายไปหมดแล้วตอนนี้ก็ยิงโดนเขาเองอ่ะช่วยไม่ได้มาว่ะเกิดก่อนได้เปรียบไอ้หำกี่คุปอ่ะครับไปโดนอะไรมาเนี่ยโดนตัวไหนมาสู้กับใครสู้กับสไปเดอร์แมนเฮ้ยลบขโมยแมนลบเย้คือกดไวให้ทันก็เท่ากับอัมเป็นปัมมาตะนะครับเกมเหมือนสไปเดอร์แมนไอ้เหมือนไอ้นี่เลยอ่ะเหมือนเกมแบทแมนเลยเรียบร้อยจิ๊ดโอ้คอมโบแบบสุดแบบกดมั่วยังได้อ่ะบอกเลยกดมั่วยังได้ครับแล้วชอบโอ้บอกเลยโคตรเทพปั๊บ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 อย่ายุ่งกำลังยิงใจอยู่สวยไม่ใช่หมายถึงแจ้งเตือนถูกใจแล้วผมจำได้ว่าพี่เป็นคลิปสมาคมอ๋อคลิปสมาคมถ้าเป็นคลิปสมาคมนี่ใช่เลยใช่ไหมเคยมาทักท้วงอยู่ใช่ไหมว่าดูแล้วเนี่ยพี่ต้องเป็นคนแบบนั้นแบบนี้แน่ๆเลยนั่นแน่ไปดูคลิปเดียวกันมาแน่ๆเลยเอาละครับต่อไปครับเดี๋ยวนะทำไงอะครับพี่ซูเปอร์แมนในพี่สไปเดอร์แมนยังไงต่ออะไปคุยกับพี่ตำรวจแล้วกันผมเคลียร์แล้วเรียบร้อยว่าไง
ไงต่อวะพี่ต้องกดอะไรสักอย่างป่ะวะอันนี้ก็กดไม่ได้แล้วเดี๋ยวนะเดี๋ยวนะนี้ไปไม่ได้ครับคนในคุกต้องไปทางนี้เฮ้ยตรงนี้ใช่เลยไม่กด RB hold ฟึบปาบเรียบร้อยกด B เพื่อยิงใจเพื่อไม่ให้มันกระดุกกระดิกได้ครับเพื่อจับมันแบบเข้ามาดิครับผมเพื่อนั่นแหละนั่นแหละซ้ายซ้ายซ้ายฮึบต้องทั้งไปยินมันปิดปีเตอร์ปาร์เกอร์ปีเตอร์ปีตรวจไหนวะเนี่ยเฮ้ยไอคอนเนอร์กำลังจะทำอะไรเนี่ยดูจากมือซะก่อนดูจากมือซะก่อนเป็นง่อยเหรอครับพี่ปีเตอร์เป็นง่อยเหรอครับทำไมทำมือแบบนั้นแน่นอนว่ามันจะปล่อยคนคุกออกมาครับผมมาเต้นกันสไปเดอร์บอยเต้นกับเข้ามาเลยครับยิงยิงยิงใหญ่ยิงใหญ่ให้เธอไวมากนี่คนเล่นยังจับจุดไม่ถูกเลยมึงจะเร็วขนาดไหนไวไปแล้วสวยเป็นไงล่ะเป็นไงล่ะยิงใหญ่ยิงใหญ่ยิงใหญ่ยิงต่อยิงต่อไม่รอลุ้นนะเลเวลอัพเรียบร้อยปุ๊บฟาบซุบปุ๊บเฮ้ยโอ้โหไม่ทันเฉยว่ะต้องเร็วกว่านี้ต้องเร็วกว่านี้เงียบเฮ้ยเฮ้ยแหลมอัปเกรดเดี๋ยวเพิ่งอัปเกรดก่อนก็ได้มีคนกำลังกลัวอะไรสักอย่างนี่แหละกลัวกลัวไอ้นี่แหละไม่เป็นไรหรอกอุ้ยไม่ต้องกลัวประตูมันแข็งแกร่งปาบเปิดก่อนได้เปรียบไอ้ครับจวดจวดมีใครอีกว้าวฮัลโหลเปิดตอนนี่ก็มาดิครับก็มาดิครับก็มาดิ yes มันจัดเรียบร้อยคือก็คือต้องใช้ใหญ่ปิดปากมันปิดหัวมันไม่ให้มันขยับกันเยอะนะครับ It's time to leave. You're right. My good deed quota's been filled. Let's give our goodbyes. เวลาออกนะ We're almost out.Once we clear the storage room, we'll be in the inner courtyard. Was there bad news? ต่อทางนี้เฮ้ยเป็นไรเนี่ยนี่โซนคนบ้าเหรอครับฮัลโหลนี่น่าจะเป็นโซนคนบ้าไปทางไหนวะมันไม่มีทางให้เราไปเลยอ่ะคือเราต้องแบบเดาทางเอานะครับโอเคอยากเป็นสไปเดอร์แมนเฮ้ยโดนไฟโดนไฟเอ้าป้าเฟลิเซียกลับมานี่นะมันจะกลับให้มึงหรอกมั้งเนี่ยตรงนั้นไปได้นะครับนี่ป้ามาต่อให้หมดเลยลูกพี่โอ้ย
ต่อให้หมดนะครับต่อให้หมดนะครับเฮ้ยเดี๋ยวๆบือบือบือนี่ไงบอกว่าบือบอกว่าบือรู้จักบือหรือเปล่าโอ้ยโดนจิ้มแค่เนี้ยคือเลือดแดงแล้วอ่ะครับเฮ้ยเอาไงต่อโอเคหรือผมต้องหาทางไปอีกอ้อนี่ไงโอ้อะไรกันครับเนี่ยหาไม่เจองั้นเหรอมันต้องมีซัมติงอะไรสักอย่างเกี่ยวกับช่องแอร์ทุกที่เลยกดไม่รู้กดอะไรแหละกดมั่วไปก่อนเจอกันข้างนอกนะ Could you please ask them to stop shooting at me? Hang on, Doc. I'm on it. ชิบหายละออกไปยังไงวะเนี่ยตรงนี้ไม่มีทางออกข้างบนน่าจะไปทางนี้แหละสวัสดีมาต้อนรับนั่นไงคนยิงปืนต้องจับมันก่อนพีบเอ้ยสปับสปับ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 นี่ต้องหลบให้ทันนะอุ๊ยอุ๊ยอุ๊ยเดี๋ยวเดี๋ยวเดี๋ยวก็มาดิครับมันไม่แตกหรอเมื่อกี้ยิงไปหมดแล้วอ่ะยิงฆ่ามันไปแล้วหรือมันมีหลายตัววะจะมีหลายตัวก็ได้อันนี้เห็นละตัวหนึ่งใช่ป่าววะเดี๋ยวเดี๋ยวเดี๋ยวมึนหัวหมดแล้วเนี่ยเฮ้ยมาไอ้หำปืนนี้มันน่าจะแรงอ่ะคือแบบเลือดแดงเลยอ่ะหน้าแดงก็มาเถอะครับเรียบร้อยป่ะล่ะ Thanks Pete ขอบคุณมากปีเตอร์ไม่ต้องขอบคุณก็ได้ครับ Looks like everyone's breaking out Great I'll have to deal with them later Come on Doc Where are we headed As much as I'd like to take a vacation we need to get back to my apartmentCops, of course. เดี๋ยวช่วยเองช่วยด็อกแขกคุกก่อนมันใช่หรือปีเตอร์โว้50 XP Never thought I'd see Manhattan this way สวัสดีครับ City I almost destroyed The past is the past, Connors Let's focus on the future Or at least the present Let's go to my apartment ดูขามันดิ Alright Oh my god จับดีๆนะด็อกเริ่มบายยี่ขาแทบหักตรงนี้เปล่าตรงนี้เปล่าจับดีๆนะล็อกบอกละ yes ลมลงนิ่มมากเลยมึงเอาหน้าลงเลยอ
นิวยอร์กซิตี้ There you go. Door to door service. It's not much, but it's a quiet place to work while you develop the antidote. You live here? Are you kidding? I couldn't afford to rent a closet in this place. นี่แหละที่อยู่ผมครับ It belongs to an old friend of my aunt May. ดูละกัน His name's Stan. ว่าเป็นไงสะอาดดีไหมอาจจะน้อยหน่อยนะเล็กๆ The other option is going back to the lizard's lab in the sewer. Well, this will do. Where should we set up the lab? Over here. I guess we start with getting whatever equipment you need to work on an antidote. There's the computer. Kind of old, but it works. A few books for reference over there, not much. Oh, there's a copy of Spice of Life over there and the television. Guess we should see if we've made the news.เชฟทีวีทำไมปุ่มเปิดมันอยู่หมดวะโคตรเท่ทีวีบ้านผมปุ่มผมมันก็อยู่ด้านล่างไหมI guess that's a yes. Brilliant. Now they'll think you're the villain, Peter. This is all my fault. Doc, if you help me come up with a cure, we'll both be heroes.I'll contact Gwen and see what's happening. Wait, will you tell Gwen about me? I have to. ทำไมแบทแมนหน้าตาเหมือนสไปเดอร์แมนนะ Now, what are we going to need to set up your lab? For starters, all my research. I stored my files on a tablet with an Ouroboros insignia on it. But it won't be easy to locate. No problem there. I broke into Oscorp once. I can do it again. Peter, be careful.If Oscorp was continuing my work in secret, we don't know what to expect. This is not the same serum that infected me. It's a virus now. So I've heard. So, ready to play God? You do remind me of him. Your father. Oh, Gwen's calling. Pete. Gwen, I'm glad you're all right. Listen, I'm with Connors now. I know, Peter. The whole city knows. You broke him out of prison?It's a mental facility. Are you out of your mind? You know what Connors did to the city. He created this problem to begin with. And he can create an antidote. This isn't the lizard. This is Dr. Connors. Can he bring my father back? Gwen. I trust you, Peter, but I can't trust Gwen, him. I'm sorry. I had no choice, but he's the key to getting you better. And right now, I need you to gather his research for me. I can't.Dr. Smythe sent it to Oscorp's archive facility. Just hold on a little while longer. I'm on my way. Hurry, Pete. I know we're quarantined, but it feels like we're prisoners. Smythe says he's working on a solution. I'm gonna get you out of this, Gwen. I hope so. 3534 57หวยหรอวะ Gwen's been through a lot. I murdered her father, Peter. You didn't kill anyone. It was the lizard. I want to believe you. Let's make Gwen believe it. ด็อกเตอร์นั่งอยู่นี่นะครับเดี๋ยวผมมาไปไหนได้วะเฮ้ยมีชุดเช็ดแค่มีดูชุดหน่อยสิเอายังขยับไปเยอะไม่ได้เลยตอนนี้ดูซ้ายดูขวาได้หรือต้องอัพเกรดก่อนเกรดก่อนก็ได้เกรดแอทแทคพาวเวอร์เกรดไม่ได้ศูนย์แล้วเรียบร้อยยังไงครับด็อกเตอร์เฮ้ยเดี๋ยวนะเดี๋ยวนะหรือว่าต้องกด X เอาวะนี่ชุดเชดไหนไหนดูดูหน่อยชุดนี้เฮ็ดเกียนี้ก็คือชุดเดียร์เมซิ่งเดียร์เมซิ่งสองอันอันนี้ เป็นชุดโอ้โหชุดเก่ามากนี่แหละเอาชุดนี้แหละครับไปแล้วนะครับด็อกเตอร์ผมจะออกไปข้างนอก Let's go Peter wait what are these things Oh yeah I was working on those before everything went downCall them my spider tracers. Long story short, if I stick this on a police antenna, I should be able to listen to everything they say. Should? I haven't exactly had time to try them out yet. No time like the present, though, huh? I'll make a detour on the way to Oscorp Archives.
สกอร์ NY 60ดูข้างบนสิไป Let the antenna hunt begin. I'll need to connect all three to get the coordinates. อ๋อ Hit Spider เพื่อเปิดแผ่นที่เหรอวะเปิดสัญญาณยูฮูทำดีนะภาคเนี้ยจริงๆ Another antenna hereกราฟิกสวยนี่ก็โอเคเลยแต่ถ้าสวยอยู่นะสมัยนั้นเนี่ยภาคกราฟิกแบบเนี้ยสมัย GTA 4เลยเนี่ยYes, I am Spider-Man.Stay where you are, little antenna. I'll come to you. เรียบร้อยครบ3 Spider Tesser Connection. Who's failing their antenna quest? Not this guy. Ding up tree. 10:30 mugging in progress, over. Coming through. I repeat, huge rhino-like creature climbing to the rooftop of the parking lot. อันนี้ตำรวจ Should be on my way then.เดี๋ยวพี่จัดการให้ไอ้น้องไปเลยแล้วกันเกิดอะไรขึ้นยูจะลงวิ่งไปลงข้างวิ่งไปเล่นข้างล่างก็โอ้โหก็สวยดีนะกดวิ่งไม่ได้อ่ะวิ่งเรโน่นี่ว่ะมาทำอะไรวะเนี่ยออกจากคุกได้มาดันดันมาสวย พี่เตรียมตัวหลบเตรียมตัวหลบอุ๊บ These cars aren't stopped. Have the trucks with you. อ๋อรถเหรอเดี๋ยวต้องให้มันชนรถต้องให้มันชนรถนี่นี่ป่ะมามามาเขาหมอบแม่กระสับหัวต้อมแล้วมาครับพี่รถโคตรแข็งเลยเรียบร้อยต้องนอนแล้วนอนแตกเรียบร้อยแล้วเรียบร้อยครับง่ายนิดเดียวมันไปหายไปไหนวะเนี่ยหายเฉยว่ะสีแดงเลยWe got a possible 1022 here. Battery reported. Over. Now I know what they're up to. They won't know what's coming. แต่ตรงนั้นนี่มีลูกหมัดด้วยนะหรือเป็นโจรมะเดี๋ยวเพชรเสริมเปล่าตรงไหนอ่ะข้างบนเหรอเฮ้ยนี่ไงYes, Spider-Man ไง Spider-Man ไงคนดีคนเดิม Yeah, ขอบคุณมากครับขอบคุณจริงๆ อะไรอ่ะถ่ายรูปวะแค่นี้นี่คือคำขอบคุณแล้วครับ คำขอบคุณคือถ่ายรูปผมลงคือมึงขอบคุณกูหรือว่ากูขอบคุณมึงอ
มาแถวบ้านละเพื่อนบ้านที่ใจดี1022 assault in progress over ไอ้ตรงนี้ก็มีเดี๋ยวๆๆจัดการพวกนี้ก่อนพวกนี้มันร้ายพวกนี้มันร้ายมันเป็นโจรไหนโจรนะใช่ปะมันอยู่ไหนหรือยุ่งบนวะได้ยินเสียงอยู่นะแถวเนี้ย stop หลบไปนะอยู่ไหนอ่ะมันตึกนี่หรอเฮ้ยได้ยินแต่เสียงหรืออยู่ในซอยวะอ๋ออยู่ในซอยนี่มาเรียบร้อยจ้ะเป็นไงมั่งจ้ะขอบคุณอีกแล้วค่ะแสดงว่าคือโดนมาบ่อยแล้วใช่ไหมเนี่ยบ๊ายบายค่ะอย่าให้โดนบ่อยขนาดนี้นะคะ What up yo